Hiểu lầm hả? Mình thì không biết có hiểu lầm gì. Chỉ có duy nhất là cái điều mà thằng rừng phải chịu nhiều nhất là cái... Nói đúng là cái chó gì cũng là tại rừng. Mình là người đi rừng cho nên mình hiểu cái đó nhất. Đi lại là lao vào tìm kiếm Puma Yuxi. Puma vẫn... Hôm bữa coi xong số 1 cái mình đi stalk Hiezi có chồng rồi các bạn. Mình stalk thử Hiezi đã có chồng. Bữa tại vì hôm bữa vô coi Subin treo Hyejin là vô là phết bít nóc tên không cần quan tâm. Út luôn tiên nhìn tóc. What the fuck ông ti. Cái gì vậy? Mình đang nói là tại vì mình coi cái số LCK kia, AD kia là bên mid, rồi bên Subin mới trêu là Hiji vô game là first pick nó tên không cần quan tâm đội hình là cái quần què gì. Thấy cũng dễ thương cho mình coi thử thì Hiji đã có chồng. Có cái này nè. Hôm bữa khi mà mình coi Landmate ADC, mình mới nói là mình góc nhìn của mình nha, là có vẻ như là cái gọi là visual trung bình của ADC ngon hơn. Sau mình cũng thấy có khá nhiều comment của các bạn nói rằng Jungle cũng ngon mà anh. Nhưng mà không bằng ADC đâu. Về cơ bản là... Nè, mắt nhìn visual của mình cũng khá ổn đó. Trung bình visual của ADC ở thời điểm hiện tại của... Trung bình nha, mình đang tính trung bình nha. Là ADC là ngon nhất. Rừng á, nó là như thế này. Tại sao mình dùng cái chữ trung bình? Một nha. Không, mình chắc chắn là sẽ chọn Hanwha Esports cho T1. Trung bình là ADC ngon hơn. Rừng nó sẽ có những thằng xuất sắc, nhưng trung bình của ADC vẫn ngon hơn. Tức là nếu như các bạn tính một cái điểm tổng á, cộng lại chia ra thì ADC sẽ ngon hơn. Tụi nó cũng ít gặp nhau ha. Nhưng mà nhiều đứa là đánh chung giải về chứ đánh từ đầu đến cuối sự nghiệp là không có đi, không tiếp xúc, không nói chuyện với nhau đâu anh em. Tụi nó cũng nhiều thằng hướng nội lắm. Ủa vậy tụi nó tự bầu với nhau hết hả? Tự bầu cho nhau hết hả? 그만큼 다 다들 그랬대요. 두루두루 했으면 좋겠대요. 두루두루 이렇게 썼는데 누가 꼽은 거예요? 피노 선수라고?
어? 둘이? 어, 이유가 왜요? 왜요? 저는 피넛 선수랑 원래부터 계속 약간 친해지고 싶어 했던 사람이라서 그래서 했던 것 같아요. 저도 원래 Why? 존경하던 인물이셨기도 하고 thằng ông Tây đánh lâu lắm luôn mà không chưa nói chuyện với thằng Pinot. 저희 팀에 이제 전 동료인 덕담 선수랑 라스칼 선수가 있어가지고 얘기를 많이 들어서 bọn này đúng kiểu là chơi game không là ngại ngùng với nhau phết. 좋습니다. 저 영광이에요. 사실은 저희가 단합되면 그 여기도 회장을 뽑아야 되는 거 아니겠어요? 그렇죠. 모임 장이 필요합니다. 이게 이러면은 뭐 두 표나 받았는데. 아, 필요시 해야 되지 않겠어요? 두 표면 할 권리 있는 거니까. 그렇죠. 단합회장으로 필요해서 스캔서 받았습니다. 네. 회장의 임무가 막중합니다. 저희가 우리 준비된 걸 좀 드려야 돼 가지고 한번 우리 피넛 선수가 lên mét rừng này quay từ mùa trước cho nên là thay đổi nhiều quá. 거 đi du học, có cúc, có đổi đội hết. 네. 화이팅! 어떻게? 화이팅. 하나, 둘, 셋, 화이팅! 아, 지금부터 좀 본격적으로 얘기를 좀 해봐야 되는데 약간 이 어색함을 풀기 위한 우리가 코너가 있잖아요? 맞습니다. 그래서 몸풀기 코너를 준비해봤는데요. 저희가 전자칠판을 하나씩 나눠드렸습니다. 최첨단! 최첨단 시스템. 여기에다가 저희가 퀴즈를 드릴 거니까 정답을 적어주시면 되겠습니다. 형, 제가 아까 문 cắt tóc giống nó lắm. 주관식으로 드립니다. Cắt sát hai bên. 첫 번째. 정글로 mái cũng ngắn luôn. Shampoo는 mình chuẩn bị cắt lại giống vậy. 근본. 이거는 정글러의 근본이다. 어, 커즈 선수 이미 다 썼어요? 네요. 바로 나오죠. 한 번에 딱 나와야 돼, 이거는. 하나, 둘, 셋. 와우! 어? 리신 마스터이! 변질자, 변질자. 왜 마스터이부터 들어올까? 왜 마스터이에요? 마스터의 챔피언이 이제 또 상당한 피지컬을 요하거든요. 네. 또 알파로 포탑도 씹고. 역시 어린피다. 마스터이가 이제 진짜 근본이 아닌가 요즘. 아 요즘의 근본이다? 아. 아~ 그 마스터. 한 Wheeler đáng bị khai trừ khỏi rừng LCK. 아, 저 친구가 마스터이를 좀 많이 좋아해가지고. 아. 저 만날 때마다 계속 마스터이 얘기하고 막 그러거든요. 개인적인 생각을 좀 너무 짙게 녹였다 이거는. 네. 아 그런 느낌. 캐니언은요, 캐니언. 아, không. Cái lựa chọn này là đáng là phải cấm nó đánh rừng luôn. Nếu như là mình trả lời luôn luôn là đường trên nha. Trải nghiệm cá nhân của mình là khi đi rừng ở trong răng là đường trên mệt nhất. Mid, bottom, one, till, top, top. Mid, top, top. 차이야, 탑. 어, 대부분 bottom 하면 이렇게 쓰는데 대놓고 원딜을 찍었을 이유가 있으면 뭐가 있어요? 원딜이라고 쓸 수도 있는데. 바텀도 아니고 그냥 원딜을 찍었을 이유가 있으면 뭘까요? 약간 나중에 가면 원딜들이 자원을 좀 많이 먹잖아요. 네. 그것 때문에 그냥 원딜을 적었습니다. 아 일단 그런 상황이니까 아, 케어를 하는데 여러 가지 어려움이 있을 수 있으니까. 영재는요? 밥 썼습니다. 아 왜요? 동조 형이 1분에 한 번씩 영재야 이거 바텀 탑 봐줘야 돼 이러고 영재야 탑 타이브 와야 돼 이거 영재야 상대 정글 언제 맞춰줄 수 있어 맨날 불러가지고 게임할 때 화가 너무 많이 나서 탑으로 적었습니다. 눈빛 왜 이래? 영재야 왜 이렇게 무서워? 영재야. Các bạn biết lý do tại sao không? Thực là tất cả các clan đều đổ thừa rừng. Nhưng mà mấy thằng top là mấy thằng đổ thừa rừng nhiều nhất. Thank you.
이어서 이번엔 심플하게 OX로 할게요. OX. 요거는 여러분들께서 어떻게 받아들이시는지 모르겠는데 가끔 나오는 말이에요. 제가 말하는 거 아닙니다. 정글러는 피지컬이 딸린다. 비웃음을. 이러네. OX. OX. 네. 평균적으로 nhìn thấy rõ nó vẽ chữ X luôn rồi. 역시 XXX 세 와 트리플 X 저기는 와 다섯 번이나 쓰셨어요. 오너가 정말 온몸으로 웃더라. 아 왜 이렇게 온몸으로 웃었어요? 롤이랑 게임을 잘하려면은 어쨌든 피지컬이 있어야 된다 생각하는데 맞아요. 정글이 피지컬이 없다는 거는 좀 이상한 소리가 아닌가? 그 이상한 소리가 어디서부터 나왔을까요? 또 이제 뭐 숟가락이나 이제 뭐 뭐 라인전 하는 사람들이 그러지 않았을까? 아 그렇게 일부 이런 얘기가 있었다. 크로코는요? 한 번씩 그 AI랑 싸운다고 무시를 하는데 항상 이제 본인들이 황족인 줄 아는 그 라인들이 그거 대놓고 얘기하는 거 아니야? 그 라인들이 항상 힘들어하길래 요 실비도 이런 생각 했어요? 저희 팀원들이 항상 AI랑 싸우는데 왜 이렇게 시간을 많이 쓰냐고 AI랑 싸우는데 시간을 왜 이렇게 많이 쓰냐고? 그냥 라인이나 올 것이지 왜 좀 야 말이 이상하잖아 라인이나 올 것이지? 이런 거는 좀 고쳐줘야 되지 않겠어요? anh em nào mà muốn ủng hộ ôm ty là sáng mai 3 giờ sáng ôm ty đánh trận sống còn DMSI đó 3-1이에요 제 생각에 머물러라 3 giờ sáng ngày chủ nhật team liquid và cloud này 그럼 네 번째 요거도 참 이건 참 여러분들 스트레스 많이 받는 내용이에요 강타 싸움 지는 건 팀원들 때문이다 OX OX 자 OX 하나 둘 셋 OX도 있고 약간 섞인 것도 있고 뭐 O가 좀 과한 것도 있고 여기도 좀 묵묵하게 커져도 O로 했네요 좀 억울해가지고 말해줬는데도 이제 말을 안 들어줄 때가 있어요 라이너들이 누굴까? 누굴까? 구체적으로 묻진 않겠습니다 지켜드려야 되니까 오너도 X 했네요? 네 저희 팀은 아무래도 잘 들어주기 때문에 제 말을 내가 어떻게 장난이고 어쨌든 설계 정도를 할 수 있다고 생각해서 어느 정도 한 60%는 아 6대 4 정도다? 네, 6대 4 근데 요 부분에 대해서 약간 섞인 분이 있어요 클리드가 OX가 동시에 있단 말이에요 이게 극악의 상황에서도 말 안 듣는 선수들이 있다 보니까 자기 힘으로 해결해야 될 때도 있다 해서 그냥 반반인 것 같아요 저는. 아 극악의 상황일 때? 네 요거에 대해서는 영재 선수도 할 얘기가 좀 있나 봐요 5호 쓴 거 보니까 나 미안한데 아만 해도 왜 웃겨 나는 아니 제가 생각을 해봤는데 오너 선수의 얘기를 들어보니까 팀 차이가 맞아요 아 제 말 안 들었죠 감기인데 약간 동생아 오늘 감기인데 나 눈빛 너무 좋아 마지막 질문 할게 thằng Yong Seo mình nhớ đánh lâu lắm mà sao mà cái mặt nó nhìn trẻo ha thằng Yong Seo đánh cũng khá lâu rồi đó mà nó dự bị nhìn mặt nó trẻ X 세 분 5가 일곱 분이네 5가 압도적인데요? 나 이거 한마디 꼭 하고 싶다 이런 분 있으세요? 좁지 않다? 윈너 선수 손 들었어 네. 지금 정글의 입지가 좁다고 할 수밖에 없는 게 이제 네. 바텀이 라인저다 핸드면은 가서 땀도 닦아주고 옆에서 밥도 먹여주고 그래야 게임을 이길 수 있기 때문에 이게 또 정글의 입지가 비교적 좁지 않나 생각합니다 자꾸 그런 것들을 내가 내 손에 의해서 많은 걸 해줘야 되니까 좀 어려움이 좀 있다 그럼 X의 대답 들어봐야 되잖아요 하이까하이야 케뉴는 좀 약간 이해가 되긴 해요 네? 지금 괜찮은 것 같아요 정글러들이 윈너 선수 말이 맞는 것 같고 아니 맞는 것 같긴 한데 하이가 하이 nhìn mặt lúc này là trẻ mà 또 그렇게 하는 것도 또 nhìn mặt nó mình tưởng nó thằng rookie 역할이 될 수도 있으니까 잠깐만요 다시 한번 들어볼게요 예? 내가 잘 못 들은 것 같아가지고 미안해 우리 뭐라고 잘 못 들은 것 같아서 다시 한 번만 뭐라고? 생각해보니까 저도 약간 5인 것 같기도 하고 아 생각해보니까 5로 간다 생각해보니까 5인 것 같다는 그 느낌 말씀하신 거구나 실비는 X네? 저도 윈너 선수 말 들어보니까 이게 요새 바텀이 되게 그 정글 되게 많이 필요로 하다 보니까 저도 5로 5인 것 같은데 점점 5로 다가네요? 지금 설득
되고 있어요. 그럼 엄티만 네. 있는 거네. 엄티 선수. 네, 어쩌다 보니까 약간 혼자 이렇게 했는데 네. 저는 그래도 X라고 생각하는 게 네. 아무래도 아까 말한 대로 바텀 게임이라 그랬잖아요. 그런데 바텀 게임에서 어쨌든 그거를 도와줄 수 있다는 것 자체가 나 원래라면 이제 이걸 못 도와줄 수 있는 상황이 아니라 도와줄 수 있는 것 자체가 좀 입지가 그렇게 좁진 않다. 네. 그걸 긍정적으로 바라들였네요. 네. 그러면 네, 저는 약간 그런 느낌. 근데 일단은 전반적인 흐름 자체가 거의 지금 바꿨으니까 지금 9대 1 정도 되는 거거든요. 9대 1 정도. 그러니까 3년 정도 전에 정글러 인권 위원회 발족 이런 얘기가 있었어요. 아, 이게 정글러 인권이 좀 말이 아니다 요즘에. 뭐 별명도 너무 이상하고 이게 말이 되느냐. 정글러가 게임에 영향을 미치는 게 정말 기가 막힌데 우리 인권은 어디까지 떨어져야 된다. 이런 거에 대해서 굉장히 많은 분들께서 힘들어하셨다고. 좀 초반에 좀 센 거 해줘야 되고 아니면 정말 이대회가 좋거나 그런 식으로 해야 돼가지고 저번 세치로 그냥 오히려 돌리는 것도 돌려가기만 뭐 여러분들도 지금 느낀 감정 똑같은 감정 아니에요? 가장 필요한 게 아닌가 싶다는 생각을 하고 있긴 하고 그런 거랑도 좀 연결되는 것 같아요. 왜냐면 정글러에 대한 오해들을 여러분들은 정말 숱하게 지금 받으면서 여기까지 온 거 아니겠어요? 네. 어떤 오해가 대표적으로 있을까요? 정글러에 대한 오해 들어봤던 오해 중에서 영재 있어요 혹시? 들은 거? 뭐 AI랑 싸우는 기계 뭐 어쩌고저쩌고 하는데 hiểu lầm hả? Mình thì không biết có hiểu lầm gì. Chỉ có duy nhất là cái điều mà thằng rừng phải chịu nhiều nhất là cái nói đúng là cái chó gì cũng là tại rừng. Mình là người đi rừng cho nên mình hiểu cái đó nhất. Top bị solo kill, đờ mờ thằng rừng gan ngu. Nhưng mà mày bị solo kill mà. Mít thục xe, đờ mờ thằng rừng không gan. Top 2v2 chết, rừng đâu. 이건 오해다. 어, 영재 있어요 혹시? 들은 거? AI랑 싸우는 기계다. 아~ 일단 AI 풀캠 속도를 저랑하면 질 사람들이 자꾸 저한테 뭐 AI랑 싸우는 기계 뭐 저. Mình không biết các vị trí khác như nào nhưng cách tốt nhất để leo răng khi chơi rừng mới vô tắt mẹ nó hả chat với lại hả bình hết. 근데 제가 졌어. 잠깐만 정글로서 이게 맞아? 뭔가 잘못됐는데? 그래서 아무 말도 못하고 있어. 아니 이게 무슨 말이야? 이러면 그럼 오해가 아닌 거잖아요 그러면? 컨디션이 안 좋았어요 그날. 아 그렇죠 그렇죠. 컨디션이 안 좋았어. 그렇다면 인권위원회를 누가 나서서 만들어야 된다고 생각하시는지? 무인장이죠? 왜 그러셨죠? 아니 선수로서도 그런 거 있지만 아니, 본인도 있잖아요 위에 아 그러네요. 원조가 해야죠. 어 누굴까요 그러면? 클템님이 지금 하시는 게 확실히 어울리시는데 딱인데요? 어, 그러면 클템이 나와야겠는데? 어 클템 괜찮아요 여러분들? 전 좋습니다. 아 그래요? 어 그러면 클템이 인권위원회 위원장이 되는 걸로 어 이런 식으로 진행해보도록 하겠습니다. 그래요. 이제 본격적인 코너 가봐야죠. 네, 이번 코너는 바로 LCK 고민 상담소입니다. 정말 많은 분들이 고민을 보내주셨는데요. 롤을 하면서 생긴 고민들, 뭐 가족분들, 그리고 뭐 친구, 연인들과의 고민을 보내주셨습니다. 250개가 들어왔어요. 그중에서 엄선을 했습니다. 네, 그리고 오늘 사연이 선정되신 분에게는 저희가 선물도 같이 보내드릴게요. 그렇습니다. 네. 아, 첫 번째 사연은 네. 제가 나누어서 좀 할 건데 이게 저희가 목소리 연기가 필요해가지고 저희가 연기자분들을 몇 번 모셨습니다. 그렇습니다. 아, 정말? 네. 나 아까 연습하러 들었는데 깜짝 놀랐다. 메소드 연기나 어, 나 카지노 그거 보는 줄 알았어. 최민식 형 보는 줄 알았어. 그래서 첫 번째 사연은 크로코 윌러 커즈가 준비를 해주셨죠? 기다리고 네. 있어. 네, 사연 한번 읽어주시죠. 어, 첫 번째 사연입니다. 승부의 세계는 냉정한 법 님의 사연입니다. 안녕하세요. 티어에 목숨 걸고 랭캠하는 늘 리릉 박김 정글 유저입니다. 와, 사실 아니 그분 잘하신다고 플래티넘. 아니 이게 뭔데? 수요 ít bạn nữ khi chơi game này chọn đi rừng. 저의 고민은 롤 때문에 자꾸 남자친구랑 싸운다는 겁니다. 헬륨 먹었어 왜 이래? 아니 이게 여자 목소리로 하라고 했는데. 아 그런 거 미안해 미안해 당신 몰랐어. 헤어. 아 그랬구나. 냅바이. 파이팅. 아무래도 게임을 이기려면 디오 시스템을 적극적으로 활용해야 하잖아요. 그래서 종종 có ai đó nói với thằng Roku là nó không có khả năng giả giọng nữ không? 친구들과 듀오를 하는데요. 티어가 맞는 다른 남자 사람 친구들과 듀오를 하는데요. 그걸 đùa với người khác. 정말
정말 싫어해서 자꾸 남자친구와 싸우게 됩니다. 제가 지금 뭐 하는 거야? 또 다른 남자랑 게임해? 그냥 친구야. 남자랑 친구. 마. 아니고 정글이 그걸 왜 해? 나는 자기가 다른 남자랑 게임하는 거 싫어. 아 그냥 게임 같이 하는 건데 왜 그래? 보셨죠? 이런 상황이 자꾸 반복되어 싸우게 됩니다. 그냥 남자친구랑 Mà mình bị ngại ngại xuyên không xuyên thời xuyên xuyên thời không luôn mọi người. Coi clip cách đây 1 năm ở bên Hàn Quốc mà ngồi đây mình ngại giùm nó luôn á. 남자친구는 게임을 못 하고 너무 속상해요. 이럴 때 저는 어떻게 해야 하는 걸까요? 찌 tay. 이거는 뭐 방법이 있나요? 뭐 헤어지는 게 아까 혼신의 연기를 보여줬는데 그 여자친구의 마음에 비해서 어떨 것 같아요? 여자친구 쪽에서 억울할 수도 있으니까 몰입을 잘하고 싶은 건데 최고의 정답을 하려면 이제 인생 짬바가 있으신 아, 나 내 얘기하는 거예요? 네? 아무래도 이제 연애 얘기다 보니까 저는 기본적으로 딴 게임합니다 그러면 뭐 물론 롤 훌륭한 게임이죠 하지만 던전 앤 파이터 메이트 있다면 용진 어때요 용진? 아 역시 왕호 형이 경험이 많아가지고 역시 정확하게 너무 잘 짚었어요 저는 그래서 예, 왕호 형 말이 진짜 저도 공감이 너무 가요 뭐 헤어지는 게 헤어지는 이렇게 얘기하는 거 아니에요 의견이니까 두 번째 사연이었습니다 두 번째 사연은 스펙타클한 그 배우들이 등장하게 됐어요 어떤 사연인가요? 등골 휘는 온라인 며느리님의 사연입니다 안녕하세요 평소 롤을 재밌게 즐기고 있는 20대 골드 유저입니다 게임할 때면 저에게는 4명의 시어머니가 생깁니다 라는 예, 사연을 보내주셨습니다 상대는 이래 깨웠는데 우리 정글은 뭐함? 하시기 소리에게 돈 상대 미드가 우리 미드를 처치했습니다 아 댕 좀 와주라 야야 우리는 옵션 안 챙기냐? 덕정글 5 우리 정글 0 정글러로서 모든 라인을 만족시킬 방법이 정말 없을까요? 아 이거 진짜 어렵다 이거 너무 공감된다 정글러로서 모든 라인을 만족시킬 방법 이게 근데 열 분은 있지 않을까요? 전 세계를 대표하는 정글러들인데 그쵸 뭐가 됐든 다섯 명 이기는 게 제일 스트레스 덜 받고 기분이 좋잖아요 그래서 그냥 저였다면은 그냥 차단하고 열심히 해서 아 차단해라 네 Đơn giản mà như mình nói của bạn hồi nãy á Các bạn đã là một người đi rừng leo răng thì các bạn chắc chắn đã phải sử dụng cái thao tác Mew On rất nhiều lần Miễn là anh em mình vui Bạn Venus 헤어지는 게 나만의 목표를 정한다? 이번 코너는 LCK 랭키쇼입니다. LCK 선수들의 설문조사를 토대로 만들어진 랭킹을 준비해봤는데요. 각 주제를 보고 랭킹에 들어갈 내용을 맞히시면 됩니다. 그 벌칙도 좀 있어야지 여러분들이. 아무래도 그 동기부여가 될 것 같아서 벌칙이라고 하기 좀 그렇고 여러분들 아까 연기력 봤잖아요. 아, 너무 연기력이 너무 뛰어나가지고 롤챔프 대사 정도 가볍게 따라하는 거. 아 그냥 게임 같이 하는 건데 왜 그래? 아 실제 정글에 갔을 때 가장 오래 살아남을 것 같은 정글러? 1위를 차지한 선수는 바로 오나 선수였습니다. 라 연어리 덥다. 어쨌든 뭐 이런 느낌이에요. 여러분이 맞출 거는 이 이유를 맞추면 됩니다. 라 연어리 덥다. 선수들 것도 한번 보여드릴게. 자 3위 이유부터 볼게요. 하나 둘 셋. 일단 보내고 싶고 업무인처럼 지식이 많아서 잘 버틸 듯 이건 누구지? 한번 알겠는데? 왜 엄씨가 또 있나? 이런 이유가 있었고 자 4위는 둘 셋 비위가 세서 벌레를 잘 잡아먹을 것 같다 이거 누구야? 누굴까요? 이거 누구예요? 누굴 것 같아? 이따가 저희가 한번 맞춰볼 수 있어요? 근데 선수들 중에 유일하게 오너 선수가 자기 자신을 뽑았다고 들었는데 맞나요? 아니, 보통 9명 중에 뭔가 한 명을 찍기에는 그럴 것 같아서 정글러를 다들 자기 쓸 것 같아서 그럼 저긴 다 뭐가 되나요? 저는 정답하겠습니다 네. 아 열심히 하시네 정글러 분들 제일 체력이 좋으셔서 오래 살아남을 것 같아요 체력이 좋으니까 체력이 좋아서 아닙니다
정답. 그렇고 아무래도 이 10인 중에서 타잔이랑 가장 비슷한 체격과 골격을 가지셨기 때문에. 아닙니다. 이게 아니야? 나도 이건 줄 알았는데. 윌로. 예, 현진이 형이 직접 쓴 거죠, 본인이? 네, 맞아요. 그럼 맞아요. 이제 대충 나는 최강이기 때문에라고 썼을 것 같습니다. 나는 최강이기 때문에? 정답입니다. 이거는 맞는 걸로, 맞는 걸로. 비슷해가지고, 비슷해가지고. 나 자신을 믿는다. 남을 믿어버리면 살아날 수 없습니다. 자, 그렇다면 이제 두 번째 문제죠. 2위는 케이언 선수였습니다. 네. 이 이유는 페이커 선수가 써준 이유라고 합니다. 쉽고 심플해요. 정글러가 잘하면 좋은 것. 어? 동선을 잘 짜서. 어? 이게. 어? 동선을 잘 짜서. 정답 외쳐야 돼요. 동선을 캐니언 선수가 너무 잘 짜고 그러다 보니까 완벽하게 완벽하게 짜서 움직일 것이다. 효율적으로 동선을 잘 짜서다. 이낙나야 용득 오늘 봤었는데 완벽하게. 에이 그네 와냐. 아니 왜냐면 나는 오늘 혼잣말을 크게 해서 그냥 들은 거예요. Faker là người khen kênh nhìn vòng rừng hợp lý chẳng khác nào là một cái tích tắc gián tiếp vào cái vòng rừng của anh không? Kêu thằng em mình là Hữu Dũng vô mưu đúng không? Chỉ được cái tập tạ đúng không? Được mỗi cái khỏe. 윌러 선수? 클리드 선수. 클리드 선수가 비가 세요? 전에 같이 계셨던 코치님이 있었는데 비가 세다고 듣긴 했어요 저는. 정답입니다. 몸은 극과야. 아니 왜 비비가 센 거 이거 뭐예요 이거? 아니 제가 약간 중국에서 생활했을 때도 막 뭐 개구리나 아~ 그런 것도 아니, 뭐 좀 맛있게 잘 먹었습니다. 아 이 전갈 튀김 그런 거. 네. 그렇다면 두 번째 주제도 한번. 이제 mình dẫn clip ăn tạp quá nên nghe nó có kỳ quá nè. 이거 그냥 하나씩 다 맞춰주시면 돼요. 어. 뭐 같아요? 순서 상관없이. 상관없이. 아무나. 네. 그냥 어. 어! 어! 정답입니다! 어! 어? 어 있어! 어? 어? 어 있어! 하나 둘 셋! 어! 어 있어! 어 많아! 어 많아! 정답! 있어. 어 있어! 정답! 어 정답! 아니! 아니! 있어! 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 아니 있어! 아니 있어! 아니 있어! 아니 있어! 아니 있어! 엄디 엄디! 까비! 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 까비다! 아니에요. 거즈. 아도 되나요? 아! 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 있어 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 있어. 아! 아 있어 아! 있어. 아 있어 아 있어. 아 여기 여기. 정답. 아 있어 아 있어. 아 있어. 정답. 그렇고. 오도 있나요? 오? 오? 너무 날로 먹으려는 거 아니야? 아 오 나왔다 오 오 하지 그러면. 어? 오. 정답. 정답. 어 실비 있어 실비? 나이스. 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 다 빠지는데? 빼빼빼빼빼빼빼 아! 정답 정답 잠깐 정답 그렇고 들어가자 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 들어가 정확해야 돼 들어가자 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 어? 들어 들어가자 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 어서 정답 들어가자 좀 빨리 좀 빨리 할까? 들어가자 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 왜 MC요? 정답. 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 어, 있어, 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 있어. 아니 있어. 아니 있어. 아니 있어. 지금 못 맞춘 사람 누구 있지? 저 오늘 못 맞췄고, 그리고 못 맞췄고. 이거 다 맞췄어요? 전 맞췄습니다. 다 됐지? 다 맞췄어. 이거 다 맞췄고. 벌칙 있어요? 분발해 주세요. 그럼 둘만 좀 하는 거야, 둘만. 둘만 난사하면 돼, 난사. 어? 이거 있잖아. 왔어? 어, 땡큐. 땡큐! 없어요. 없어, 없어. 땡큐 없어, 땡큐 없어. 이 말 자주 쓰시는 거 봤어요. 저희가 뺏어도 되나요? 오케이! 어? 뺏으면 거다. 뺏을래요. 뺏으면 거 없어. 없어 없어 그런데. 뭐 있어? 미안. 미안? 미안! 너무 착해. 아, 정답 정답 정답. 어? 정답 정답 정답. 땡! 그럼 하나 힌트 줄게. 2위 2위. 여러분들 그 게임이 격정적으로 돼버렸어. 이러면 어? 뭐가 얘기를 해줘야 돼요. 왔어. 심착해. 심착해. 갱 조심해. 갱 조심해. 아니야. 그럼 가봐. 뭐해? 뭐해? 근데 잠깐만. 뭐해? 뭐하는 거야? 밀러 밀러 밀러. 천천히.
천천히. 천천히. 그래 천천히. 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 자 이제 세 개 남았다. 네. 정답. 오. 괜찮아? 괜찮아? 괜찮아. 천천히야. 오. 괜찮아. 이제 두 개 남았다. 어 정답 왔어요? 네. 그만해. 너 그만해. 그만해. 힌트로 가야겠다. 우리 힌트로 가요. 힌트. 네, 좋아요, 좋아요. 디플러스 기아의 데프트 선수가 작성을 했는데. 준다. 해보세요. 이길만해. 이길만해. 정답, 정답, 정답. 아, 좀 더. 어, 오케이. 잠깐만. 잠깐만 아니야. 아, 잠깐. 잠깐만. 아니, 잠깐만. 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 아니 우리가 힘든 게 아니고 딴 거였는데. 아 그러네. 마지막 3위 이거 힌트 준 거잖아요. 네. 이거 뭐 같아요? 네, 좀. 어? 뭐 있어요? 망했어? 있었는데 뺀 거 같아. 뭔데? 아니 뭔데? 마지막 딱 맞히면 세 번 줄게 세 번. 힌트 한 번만 더 주면 안 돼요? 힌트? 데프트 버돌 페이트가 있대. 알 것 같아. 정답. 정답. 원딜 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 아니에요. 두 번 남았어. 빨리. 두 번 남았다. 빨리 해줘. 아 씨. 아 씨 아니야. 입에 나오는 건 다 들을 거야. 심플해요. 하나. 이제 한 번 기회 한 번 기회. 자기 자신을 안 믿으면 살아올 수 없어. 왔어? 영어? 노플. 어, 진짜? 아니야. 정답은? 이거. 그래서 선수 벌칙이 확정됐어요. 성대모사를 좀 예를 드릴 건데. 네. 하나만 고르세요. 내가 편안하게 드릴게. 네. 잘할 수 있는 걸로. 아무무 있고요. 람머스 있고, 리신 있고, 노턴 있어요. 영리신 이런 거. 네, 하나만. 네. 하나만. 자신 있는 걸로. 아주 그냥 기가 막힌 걸로 그냥 쫙쫙 뽑을 수 있어요. 람머스 là dễ nhất. 와우, 대박. 람머스 là dễ nhất, nhưng mà nó phải chọn 리신 với tương tự của nó mà. 저희가 심사해도 되나요? 여러분 똑같다고 생각하면은 그 카드 이렇게 들어주시면 돼요. 카드 들어주세요. 이렇게. 원하는 게 있으세요? 나 리신 좋지. 저 리신 너무 좋죠. 우와 앞에 봐주시겠어요? 대사 대사 대사. 우리 대사. 리크도 해야 돼요? 해야죠. 리크 해야지. 하나 둘 셋. 리크. 아 이거 진짜 성공이었는데. 아 다 됐는데. 아 다 됐는데. 솔직히 근데. 이 10명 중에 벌칙 사용하는 건 좀 아니잖아. 한 명만 제가 고르게 해주세요. 알았어. 무정 게임. 무정 게임으로? 무정 게임? 그러니까 의견만 들어보자. 누구? 영재 선수라고 했죠. 그래, 아 맞아. 이 말군들을 보고 싶어하는 사람이 많았다고. 영재 선수가 이제 딱 와가지고 왔어, 딱 좋네. 제가 첫 마디 할게. 나랑 놀자. 새 친구를 찾아보자. 아, là bắt buộc làm 4 con luôn hả? 네. 됐네 이제. 새 친구를 찾아보자. 끝으로 한마디씩 쭉 한번 들어볼까요? 팬 여러분들과 오늘 함께한 소감 말씀씩 쭉 해주시면 되겠습니다. 쭉. 되게 이 같은 라인이 정글이라 이 친해질 수 있는 자리가 별로 없잖아요. 나 giống như nó ở trong rừng thiệt. 같습니다. Em là người đi rừng cho tụi ít có cơ hội gặp nhau. 재밌었고요. 초대해 주셔서 너무 감사합니다. Mẹ, nó nói giống như thời gian rảnh tụi nó trong rừng thiệt. 정글 잘하시는 분들이랑 같이 있으니 감동이었고요. 다음에도 이런 기회가 있으면 좋겠습니다. 다음에도 똑같이 여기 10명 다 같이 한 번 더 했으면 좋겠습니다. 아, 좋다. 역시 모임장님. 좀 나오면 뭐 될 거니까. 아, 요즘 웃을 일이 별로 없었는데 아, 영재 선수랑 원어 선수랑 이제 또 커즈 선수의 혼신의 연기 덕분에 아이. 오늘 제가 진짜 정말 찐텐 웃음이 나와서 너무 행복하게 웃고 갑니다. 감사합니다. 오늘 너무 지친 것 같은데. 마지막 빼고는 그나마 저는 좋은 네, 추억으로 간직하겠습니다. 근데 마지막을 뺄 수가 없어요. 네, 그렇습니다. 다 같이 합이 잘 맞는 것 같아서 맞아. 또 다른 라인들이랑 한번
하고 싶습니다. 와! 배틀 하자! 아, 이것도 괜찮다, 이거 괜찮다. 그런 느낌으로다가. 같은 정글 선수들끼리 친해질 기회가 없어서 좀 아쉬웠었는데 많이 좋고 뜻깊은 것 같아요. 오늘 이 단합 때 만들어주신 라이엇 게임즈 분들께 감사드립니다. 우와! 자, 근데 우리가 단합 때를 마무리 지려면 구호 같은 게 있어야 되거든요. 우리 구호를 외치면서 끝내야 되는데 구호는 보통 원래 이거 제일 어린 사람이 아~ 네, 먼저 스타트하는 거 아시죠? 네, 제일 최신 걸로. 어. 네. 아, từ bọn này mới ra cái ý tưởng của cái kick off là chia lane ra đánh rồi. Chia đội ra đánh luôn. Hôm nay đã kết thúc. SK 단합대 정글러 편 마지막 구호를 외치면서 모두 마무리 짓도록 하겠습니다. 하나, 둘, 셋. 다음에 봬요. 안녕. 될 수 있나? 안녕. 그랬어. Ngày mai nha. Ngày mai xem tiếp còn support với lại top đúng không? Ngày mai nha. Ngày mai mình vẫn stream với anh em mà.